ఈ వేగవంతమైన ప్రపంచంలో ఒక దృష్టి వెలుగులోకి వస్తుంది. అది శాంతి, శక్తి మరియు స్వేచ్ఛ కోసం చేసిన అన్వేషణలో పుట్టింది. ఒక కళ గుసగుసలతో మొదలైంది, ఇప్పుడు ఆవిష్కరణల కేంద్రం నుంచి ఎగిరిపోతుంది. దుబాయ్ ఫ్లై వెల్నెస్ గ్లోబల్ అక్కడ వెల్నెస్ సంపదను కలుస్తుంది. అక్కడ ఆరోగ్యం శక్తిగా మారుతుంది. ఇంకా అక్కడ ప్రతి కళల కంటి వాడు హద్దులు దాటి జీవించడం నేర్చుకుంటాడు. ఇది కేవలం ఒక బ్రాండ్ కంటే చాలా ఎక్కువ. ఇది ఆలోచన, హృదయాలు మరియు కొత్తగా ఊహించిన జీవితాల ఉద్యమం కోయిసివ్. వ్యక్తిగత మార్పు నుంచి ప్రపంచ స్థాయి అవకాశాల వరకు ఫ్లై వెల్నెస్ మీను ఒక భవిష్యత్తుతో కలుపుతుంది. అక్కడ స్వేచ్ఛ ఒక మాట మాత్రమే కాదు, జీవించే విధానం. ప్రపంచం లేచేందుకు సిద్ధంగా ఉంది. ప్రశ్న ఏంటంటే, మీరు ఎగరడానికి సిద్ధంగా ఉన్నారా? మేము దుబాయ్ లో మీకు స్వాగతం చెబుతున్నాం. ప్రపంచ స్థాయి వెల్నెస్ విప్లవం ఉదయానికి సాక్షిగా నిలవండి. ఫ్లై వెల్నెస్ గ్లోబల్ ఫర్ ఎవర్ లివింగ్.